హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? మీరు చూస్తున్నారు అనుష్ టెక్వర్డ్ యూట్యూబ్ ఛానల్. నా పేరు అనుష్. ఫ్రెండ్స్, నేను మీకు ఈ వీడియోలో ఎక్సాగేర్ విండో యాప్ని మొబైల్లో, ఆండ్రాయిడ్ మొబైల్లో ఇన్స్టాల్ చేసి కానీ ఎలా చేయాలో నేనైతే మీకు ఈ వీడియోలో ఫుల్ ప్రాసెస్ని అయితే చెప్తాను. ఇప్పుడు నేను చెప్పబోయే ప్రాసెస్ అయితే మీకు 100% వర్కౌట్ అవుతుంది. అండ్ ఈ యాప్ను ఇన్స్టాల్ చేసి అందులో టైపింగ్ మాస్టర్ ప్రోని అయితే ఎలా ఇన్స్టాల్ చేసి ఏం చేయాలో నేనైతే చెప్తాను. సో వీడియోను స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. అండ్ మన ఛానల్ని కొత్తగా విజిట్ చేసినట్లయితే ఖచ్చితంగా మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. సో లెట్ స్టార్ట్ ద వీడియో. ఫ్రెండ్స్, ఫస్ట్ మీకైతే ఇలా యాప్ అయితే ఇన్స్టాల్ అవుతుంది. నేనైతే ఇప్పుడు చూపిస్తాను. ఇక్కడనైతే ఇలానైతే మనం ఇన్స్టాల్ చేసిన తర్వాత ఆ ప్రాసెస్ని అయితే నేను చెప్తాను. ఇన్స్టాల్ చేసిన తర్వాత ఇలా కనిపిస్తుంది. దాన్ని అయితే నేను ఇప్పుడు ఓపెన్ చేస్తున్నాను. చూడండి, ఇక్కడ మీకు చూపిస్తాను ఆ యాప్ అయితే ఎలా ఉంటుందో. సేమ్ సిస్టంలో ఉన్న విధంగానైతే ఉంటుంది. ఇక్కడనైతే మీ నేమ్ ఎంటర్ చేసుకోవాల్సి ఉంటుంది అండ్ మీ కోర్స్ని అయితే స్టార్ట్ చేసుకోవాల్సి ఉంటుంది. సో ఆ ప్రాసెస్ని అయితే నేను ఎలా ఇన్స్టాల్ చేయాలి, ఎలా రన్ చేయాలనే ప్రాసెస్ని అయితే నేను చెప్తాను. సో నేనైతే ఈ యాప్ని అయితే క్లోజ్ చేస్తున్నాను. ఇక్కడ యాప్ని అయితే నేను క్లోజ్ చేసేసాను. ఇన్స్టాల్ చేసే ప్రాసెస్ను మీకు చెప్పడానికి నేనైతే ఈ యాప్ని అయితే ఫస్ట్ అన్ఇన్స్టాల్ చేస్తాను. ఇక్కడనైతే నా యాప్ అయితే అన్ఇన్స్టాల్ అయిపోయింది. ఇప్పుడు మీకు ప్రాసెస్ని అయితే చెప్తాను. ఫ్రెండ్స్, ఫస్ట్ టైపింగ్ మాస్టర్ ప్రోని ఇన్స్టాల్ చేయడానికి నేనైతే వీడియో డిస్క్రిప్షన్లో 3 లింక్స్ అయితే ఇచ్చాను. ఆ 3 లింక్స్ని అయితే క్లిక్ చేయండి. ఆ 3 లింక్స్ని క్లిక్ చేసి ఆ యాప్స్ని అయితే ఇన్స్టాల్ చేసుకోండి. ఫస్ట్ ఆ ఫైల్స్ని అయితే ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది. 3 ఫైల్స్ అవే ఇవి: టైపింగ్ మాస్టర్ ప్రో ఒకటి, గిఫ్ట్ ఫర్ యూ ఒకటి, అండ్ ఎక్సాగేర్ స్మూత్ యాప్ది ఒకటి. ఈ 3ని ఇన్స్టాల్ చేసుకున్న తర్వాత మీ ఫైల్స్లలోకి అయితే ఫైల్ మేనేజర్లోకి అయితే వచ్చేసేయండి. ఇక్కడ ఫైల్ మేనేజర్లోకి వచ్చేసి మీ ఫైల్స్ని అయితే ఓపెన్ చేసుకోండి. ఫస్ట్ ఇక్కడ ఓపెన్ చేసుకున్న తర్వాత మీకు మీ ఫైల్ మేనేజర్లో ఎక్స్ట్రాక్ట్ ఫైల్, జిప్ ఫైల్ని అన్జిప్ చేయడం అనే ఆప్షన్ లేకపోతే ప్లేస్టోర్లో ర్యాగ్ అనే ఒక యాప్ అయితే ఉంటుంది 4 MB. దాన్ని అయితే ఇన్స్టాల్ చేసుకోండి. అందులో మీ ఫైల్ మేనేజర్లోకి వెళ్ళి ఫైల్స్ని అయితే ఎక్స్ట్రాక్ట్ చేయవచ్చు. సో ఆ యాప్ని అయితే మనం ఇన్స్టాల్ చేసుకున్నాం కదా. ఇప్పుడు ఆ యాప్స్ని అయితే ఇందులోనైతే ఉంటాయి. చూడండి, యాప్స్ అయితే ఇందులోకి అయితే వచ్చేసాయి. చూడండి, ఎక్సాగేర్ స్మూత్. అండ్ ఇక్కడ కిందికి స్క్రోల్ డౌన్ చేస్తే ఇగో టైపింగ్ మాస్టర్ ప్రో ఒకటి అండ్ ఇంకోటి అయితే ఉంటుంది. ఇందులో మీకు చూపిస్తాను. ఇక్కడ ఎక్సాగేర్ అని ఉంటుంది. చూడండి, దానిలోకి ఎక్సాగేర్ స్మూత్. దాని లోపలికి వెళ్తే ఇక్కడ ఎక్సాగేర్ ఏపీకే టచ్ ఇది ఉంటుంది. దాని కింద ఇది ఉంటుంది. ఫస్ట్ దానిపైన క్లిక్ చేసి ఫస్ట్ అయితే యాప్ని అయితే ఇన్స్టాల్ చేసుకోండి. యాప్ను ఇన్స్టాల్ చేసుకోవాలి. ఫస్ట్ ఇన్స్టాల్ చేసిన వెంటనే అదైతే ఇన్స్టాల్ అయిపోతుంది. ఇక్కడ స్కానింగ్ అయితే అవుతుంది, ఇన్స్టాల్ అయిపోతుంది. ఇక్కడ ఓపెన్ చేస్తే ఇప్పుడైతే ఈ యాప్ అయితే ఓపెన్ కాదు. మీకు చూపిస్తాను. ఇలానైతే మీకు వస్తుంది ఫెయిల్డ్ అని. ఇలానైతే ఓపెన్ కాదు. దీనికి ఒక ప్రాసెస్ ఉంటుంది. ఆ ప్రాసెస్ని నేను చెప్తాను. కాబట్టి వీడియోను స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ఎండ్ వరకు చూస్తేనే మీకు నేను చెప్పబోయే ప్రాసెస్ అయితే డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో ఎటువంటి డౌట్స్ అయితే ఉండవు. 100% వర్కౌట్ అవుతుంది. సో వీడియోను స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ఫ్రెండ్స్, ఫస్ట్ ఎక్సాగేర్ స్మూత్ ఫైల్లోకి అయితే వెళ్ళిపోవాలి. ఎక్సాగేర్ స్మూత్ ఫైల్లోకి వెళ్ళిపోయి ఓపెన్ చేసుకోండి. ఓపెన్ చేసుకొని ఇక్కడ ఇదైతే కనిపిస్తుంది కదా, దానిపైన అయితే క్లిక్ చేసి ఆ ఫైల్ని కాపీ చేసుకోండి. కాపీ చేసుకొని ఇక్కడ ఇంటర్నల్ స్టోరేజ్ అని ఉంటుంది. దానిపైన అయితే క్లిక్ చేసేసి ఇక్కడ ఆండ్రాయిడ్ అని ఉంటుంది. ఆండ్రాయిడ్ పైన అయితే క్లిక్ చేసి ఓబీబీ అని ఉంటుంది. ఓబీబీ ఫైల్లోకి అయితే వెళ్ళిపోండి. ఓబీబీ ఫైల్లోకి వెళ్ళిపోయిన తర్వాత ఇక్కడ .com.ertltest అని ఉంటుంది. దానిపైన అయితే క్లిక్ చేసేసి ఆ ఫైల్లోనైతే పేస్ట్ చేసుకోండి. ఆ ఫైల్లోనైతే పేస్ట్ చేస్తే ఇలా చూడండి, ఆ ఫైల్లోనైతే పేస్ట్ అయిపోయింది. ఫ్రెండ్స్, ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసిన తర్వాత ఇక్కడ టైపింగ్ మాస్టర్ అనే ఫైల్ అయితే ఉంటుంది. చూడండి, ఆ టైపింగ్ మాస్టర్ ఫైల్ని అయితే క్లిక్ చేయండి. ఇక్కడ క్లిక్ చేస్తే ఇక్కడ ఒకటైతే కనిపిస్తుంది ఫైల్. ఆ ఫైల్ని కాపీ చేయండి. ఇక్కడ కాపీ చేసి
ఇంటర్నల్ స్టోరేజ్లోకి వెళ్ళి డౌన్లోడ్స్లలో పేస్ట్ చేయండి. ఇక్కడ డౌన్లోడ్స్లలో అయితే పేస్ట్ అయితే చేసేయండి. ఇక్కడ పేస్ట్ చేసే ఎక్స్ట్రాక్ట్ చేయాలి. ఫస్ట్ జిప్ ఫైల్ అయితే ఉంటుంది, మీకు ఒక పాస్వర్డ్ అయితే అడుగుతుంది దాన్ని ఎక్స్ట్రాక్ట్ చేయడానికి. ఆ పాస్వర్డ్ని అయితే నేను డిస్క్రిప్షన్లో ఇస్తాను. ఆ పాస్వర్డ్ని ఎంటర్ చేసుకొని ఎక్స్ట్రాక్ట్ చేసిన తర్వాత దీన్ని అయితే డౌన్లోడ్ ఫోల్డర్లోనైతే కాపీ చేసి పేస్ట్ చేయాలి. అండ్ మొదటి దానిని కూడా ఎక్సాగియర్ని కూడా ఫస్ట్ పాస్వర్డ్ని ఎంటర్ చేసుకొని ఎక్స్ట్రాక్ట్ చేసిన తర్వాత ఆ ఫైల్ని అయితే కాపీ చేసి ఓబీబీ ఫైల్లోని ఒక ఫైల్లోనైతే పేస్ట్ చేయాలి. సో ఆ పాస్వర్డ్ని అయితే నేను వీడియో డిస్క్రిప్షన్లో అయితే ఇస్తాను. సో ఇలా చేసేసిన తర్వాత ఇలా మీ మొబైల్లో ఒక యాప్ అయితే ఇన్స్టాల్ అవుతుంది, ఎక్సాగియర్ విండో అని. దానిపైన అయితే క్లిక్ చేయండి. క్లిక్ చేసి అదైతే ఓపెన్ అయిపోతుంది. ఇక్కడ పైన 3 లైన్స్ అయితే కనిపిస్తాయి కదా, దానిపైన అయితే క్లిక్ చేసేసి మేనేజ్ కంటైనర్స్ సెక్షన్లోకి అయితే వెళ్ళిపోండి. దానిపైన క్లిక్ చేయండి. ఇక్కడ ప్లస్ అనే బటన్ పైన క్లిక్ చేయండి. ఇక్కడ ప్లస్ అనే బటన్ పైన క్లిక్ చేయాలి. ప్లస్ అనే బటన్ పైన క్లిక్ చేసిన తర్వాత 3 డాట్స్ అయితే కనిపిస్తాయి, దానిపైన క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఇక్కడ ప్రాపర్టీస్ అని ఉంటుంది సెక్షన్, ఆ సెక్షన్లోకి అయితే వెళ్ళండి. ఇక్కడ కొన్ని సెట్టింగ్స్ అయితే చేసుకోవాల్సి ఉంటుంది. ఇక్కడ స్క్రీన్ రిజల్యూషన్ అని ఉంటుంది, దాన్ని అయితే అలానే ఉంచేయండి. ఇక్కడ కలర్ డెప్త్ అని ఉంటుంది, కలర్ డెప్త్ సెక్షన్, దానిపైన అయితే క్లిక్ చేసేసి 32 బిట్ అయితే సెట్ చేసుకోండి. అండ్ కింద కంట్రోల్స్ అని ఉంటుంది, దానిపైన అయితే క్లిక్ చేసేసి లాస్ట్కి ఇలా CP10 అయితే ఉంటుంది చూడండి, దానిపైన అయితే క్లిక్ చేసుకోండి. క్లిక్ చేసుకొని సెట్ చేసుకోండి. ఇక్కడ కింద 2 ఆప్షన్స్ అయితే యాక్టివేట్లో ఉంటాయి కదా, ఇన్యాక్టివేట్ చేసేయండి వీటిని. అండ్ బ్యాక్ వాచ్ చేసేయండి. బ్యాక్ వాచ్ చేసి అదే 3 డాట్స్ పైన అయితే మళ్ళీ క్లిక్ చేయాలి. క్లిక్ చేసిన తర్వాత గన్ ఎక్స్ప్లోరర్ అనే ఆప్షన్ అయితే కనిపిస్తుంది, దానిపైన అయితే క్లిక్ చేసేయండి. క్లిక్ చేస్తే స్టార్ట్ అయితే అయిపోతుంది. మన సిస్టంలో ఎలానైతే ఉంటుందో అలానే ఉంటుంది. ఇక్కడ స్టార్ట్ అయిన తర్వాత మీకైతే ఇలానైతే ఉంటుంది పేజ్, చూడండి ఇలా ఉంటుంది కదా. ఇక్కడ టైపింగ్ మాస్టర్ ప్రో అని అయితే ఉంది చూడండి, ఇక్కడ దానిపైన యారోని అయితే తీసుకెళ్ళి దానిపైన అయితే క్లిక్ చేసేయండి. ఆ ఫైల్ని అయితే ఓపెన్ చేసుకోవాలన్నమాట. ఇక్కడ క్లిక్ చేస్తే ఇక్కడ టైపింగ్ మాస్టర్ ప్రో అయితే కనిపిస్తుంది ఫోల్డర్ చూడండి, దానిపైన అయితే క్లిక్ చేసేయండి. ఇక్కడ క్లిక్ చేస్తే మనం ఇన్స్టాల్ చేసిన యాప్ అయితే కనిపిస్తుంది చూడండి. ఆ ఇన్స్టాల్ చేసిన యాప్ని అయితే దానిపైన అయితే డబల్ ట్యాప్ చేయండి. యారోని అక్కడికి తీసుకెళ్ళి డబల్ ట్యాప్ చేస్తే ఇక్కడ మీరు చూడవచ్చు, ఇక్కడ సెటప్ ఇంగ్లీష్ అని అయితే ఉంటుంది చూడండి. ఇక్కడ ఓకే కొట్టేసేయండి. ఓకే కొట్టిన తర్వాత ఇంకో పేజ్ అయితే ఓపెన్ అవుతుంది. ఇక్కడ మీరు చూడవచ్చు ఇలా పేజ్ అయితే ఓపెన్ అవుతుంది. ఇక్కడ నెక్స్ట్ అని కొట్టండి. ఇక్కడ నెక్స్ట్ అని కొట్టి ఇక్కడ చూడండి ఐ యాక్సెప్ట్ అగ్రిమెంట్ అని ఉంటుంది, దానిపైన అయితే క్లిక్ చేయండి. అండ్ నెక్స్ట్ అని కొట్టేసేయండి. ఇలా అన్నింటిపైన నెక్స్ట్ అని అయితే కొట్టేసేయండి. ఇక్కడ నెక్స్ట్ అని కొట్టేసేయండి. అన్నింటినీ నెక్స్ట్ అని కొట్టేసిన తర్వాత ఆ ఫైల్ అయితే మీ మొబైల్లోనైతే ఇన్స్టాల్ అయిపోతుంది. టైపింగ్ మాస్టర్ ప్రో ఫైల్ అనేది అది సిస్టంలో ఇన్స్టాల్ అయ్యే ఫైల్. దాన్ని మన మొబైల్లోనైతే డైరెక్ట్గా ఇన్స్టాల్ చేయలేము, కాబట్టి ఇలా సిస్టమ్ లాగా వచ్చే యాప్లోనైతే ఆ ఫైల్ని ఇన్స్టాల్ చేసి రన్ చేయవచ్చు. అండ్ మీరు టైపింగ్ అయితే నేర్చుకోవచ్చు. సో ఇలా ఇన్స్టాల్ అయిపోతుంది. ఇన్స్టాల్ అయిన తర్వాత ఇక్కడ ఫినిష్ అని కనిపిస్తుంది చూడండి, ఫినిష్ పైన అయితే ట్యాప్ చేసేయండి. ఇక్కడ ట్యాప్ చేస్తే ఆ ఫైల్ అయితే ఓపెన్ అయిపోతుంది చూడండి. ఇక్కడ మీ నేమ్ అయితే ఎంటర్ చేయాల్సి ఉంటుంది. మీ 4 ఫింగర్స్ని స్క్రీన్ పైన పెట్టి కిందికి పుష్ చేయండి. ఇలా కిందికి పుష్ చేసి ఇక్కడ కీబోర్డ్ పక్కన కనిపిస్తున్నాయి చూడండి, రైట్ సైడ్లో కీబోర్డ్ ఉంటుంది కదా, దానిపైన క్లిక్ చేసి మీ నేమ్ అయితే ఎంటర్ చేసుకోండి. మనం ఇదే వాడవలసి ఉంటుంది అన్నింటికి. ఎంటర్ చేసుకొని ఇక్కడ దానిపైన అయితే వెళ్ళిపోతే మళ్ళీ 4 ఫింగర్స్తో క్లిక్ చేసి కీబోర్డ్ని అయితే ఆఫ్ చేసుకోండి. ఇక్కడ మీరు చూడవచ్చు, ఇక్కడ చూస్ కోడ్స్ అని ఉంటుంది. ఇక్కడ అన్ని టైపింగ్ టెస్ట్స్, లెసన్స్, గేమ్స్, స్టాటిస్టిక్స్, శాటిలైట్స్ అన్ని సెట్టింగ్స్ అయితే ఉంటాయి. ఇలా మీరైతే టైపింగ్ అయితే స్టార్ట్ కోడ్స్ అని క్లిక్ చేసి ఇలా టైపింగ్ అయితే నేర్చుకోవచ్చు. సో మనం బ్యాక్ వచ్చేద్దాం. మళ్ళీ 4 ఫింగర్స్ని అయితే ఇలా క్లిక్ చేసేసి ఇక్కడ క్వైట్ అని ఉంటుంది చూడండి, దానిపైన అయితే క్లిక్ చేసేయండి. ఇలా క్లిక్ చేస్తే అదైతే యాప్ బయటకు అయితే వచ్చేస్తుంది. ఇప్పుడు మనం షార్ట్కట్గానైతే యాప్లోకి అయితే వెళ్ళిపోవచ్చు. ఇలా ఇట్లా ఓపెన్ చేయగానే ఆ యాప్ని ఇక్కడ మీకైతే కనిపిస్తుంది చూడండి, టైపింగ్ మాస్టర్ ప్రో అని. ఇలా మనం దాన్ని ఓపెన్ చేసి మళ్ళీ
అందులోకి అయితే తీసుకెళ్తుంది. అది డైరెక్ట్గా ఆ యాప్లోకి అయితే తీసుకెళ్తుంది. ఇప్పుడు డైరెక్ట్గా మనం సిస్టంలో చేసిన విధంగా డైరెక్ట్గా ఆ యాప్లోకి తీసుకెళ్ళి మీ నేమ్ని అయితే ఎంటర్ చేసేసి మీరైతే టైపింగ్ని అయితే నేర్చుకోవచ్చు. మీ మొబైల్కి ఓటీజీ పిన్ అయితే పెట్టేసి కీబోర్డ్ను కనెక్ట్ చేసుకొని టైపింగ్ని అయితే నేర్చుకోవచ్చు. సో ఇలా మనం పీసీ లేకుండా ఈ టైపింగ్ మాస్టర్ ప్రోని అయితే మొబైల్లో ఇన్స్టాల్ చేసుకొని ఈజీగా అయితే రన్ చేసుకోవచ్చు. సో ఈ వీడియోను స్కిప్ చేయకుండా ఎండ్ వరకు చూసుంటే మీకైతే అన్ని డౌట్స్ అయితే క్లారిఫై అయిపోయినట్టే. అండ్ ఇదైతే 100% అయితే వర్కౌట్ అవుతుంది. ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఇటువంటి జెన్యూన్ వీడియోస్ కోసం మన ఛానల్ను ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఇస్ అనూష్. హ్యావ్ ఎ నైస్ డే.